వ్యాపారవేత్త అమలాపురం వాస్తవ్యులు శ్రీ గంధం ఆనందరావు గారు నిన్న సాయంకాలం స్వర్గస్థులయ్యారు. ఆయన గంధం ఆబుగా అందరికీ పరిచయం. శ్రీ ఆబుగారికి భార్య, ఒక కుమారుడు ఉన్నారు. వ్యాపార వర్గాల్లో ఆబుగారికి అజాత శత్రువు అని మంచి పేరుంది. అమలాపురం ప్రజల్లో ముఖ్యంగా వ్యాపార వర్గాల్లో చాలా మంది ఆయన మరణానికి విచారం వ్యక్తం చేశారు. శ్రీ ఆనందరావు గారి ఆత్మకి శాంతి లభించాలని మై టీవీ కూడా కోరుకుంటుంది. ఓం శాంతి.